আসসালামু আলাইকুম everyone, welcome to Raisa Farisa's Activities. So আজকে আমি আমার একটা কুকিং আপনারার লগে শেয়ার করাত আইছি। আমি আজকে রানছি নালি পাতার শাক, যেটা কেউ কেউ কইন পাট শাক, বাট আমরা সিলেটিরা কই নাইল্লা শাক। আর ই নাইল্লা শাক রানতে আমার লাগবো আধা খান পিয়াইজ, আমি কুচি কুচি করিয়া রাখছি, আমি কাঁচা মরিচরে কুচি কুচি কাটছি, আর একটা রসুনরে কুচি কুচি করিয়া কাটিয়া রাখছি। ই শাক এক একজনে এক এক রকম ভাবে রান্ধইন, বাট আমি আমার রান্দাটা আপনারার লগে শেয়ার করমু, যেলা আমি রানছি। আর ই ফ্রোজেন নালি পাতার শাক আমি একটা middle eastern shop থাকি মাঝে মাঝে কিনি। আমি আদৌ শিওর না ইটা নালি শাক কিনা, বাট ইটার টেস্ট নালি শাকের মতো। আমি ইটার ছবি আপনারারে দেখাইমু এন্ডেদি। সো আমি পরিমাণ মতো লবণ লইছি, আর একটা ফ্রাইং প্যানের মাঝে 2 টেবিল চামচ তেল লইছি। সো তেলের মাঝে আমি এখন রসুন কুচি দিলাইমু আর পিয়াইজ কুচি ইটার মাঝে অ্যাড করমু, আর ইটা কুক করমু ব্রাউন অওয়া পর্যন্ত। সো যখন ইটা ব্রাউন কালার অই গেছে গি, তখন আমি ইটার মাঝে অ্যাড করমু নাইল্লা পাতার যে ফ্রোজেন পেস্ট ইটা। সো আমি ইটা অ্যাড করি লিছি নালি পাতার পেস্ট। এখন ইটা আমি ভালা করি মিক্স করমু, আর আমি অ্যাড করমু পরিমাণ মতো লবণ। লবণ অ্যাড কইরা আমি ইটা স্লো হিটে কুক করমু, যাতে পানিটা শুকাই যায়। 10-15 মিনিট স্লো হিটে কুক করলে ইটার পানি একবারে শুকাইয়া আইবো এন্ডেদি। আর ইটা ফ্রোজেন একটা নালি পাতার শাক, সব সময় তো আমরা ফ্রেশ নালি পাতাও কিনতে পাই না, তো যে সময় ইচ্ছা করে খাইতে আমি ইটা ফ্রোজেনটা কিনে আনি। তো আমি অ্যাড করছি কাঁচামরিচ, কাঁচামরিচ অ্যাড কইরা ইটা আমি নাইরা চাইরা ভালা করি মিক্স কইরা দিরাম। এরপরে আমি ইটার মাঝে অ্যাড করমু শুকনা মরিচের আদা ভাঙ্গা পাউডার, যেটা আমরা কই চিলি ফ্লেক। ইটা আমি জাস্ট আমি এক্সট্রা ইউজ করছি, কেউ চাইলে ইউজ করতা পারবা, না ইউজ করলেও কোনো প্রবলেম নাই। সো ইটা দিয়া আমি নাইরা চাইরা 10 মিনিটসর লাগি স্লো হিটে ঢাকিয়া রাখি দিমু। পরে 10 মিনিটস বাদে আমি চেক করমু। আপনারা দেখতা পাররা শাকের পানি একবারে শুকাই গেছে গি, শাক রেডি অই গেছে গি। আলহামদুলিল্লাহ, শাক রেডি। এখন আমি প্যাকেটর ছবি আপনারারে দেখাইরাম। সো ইটা তারার ল্যাঙ্গুয়েজে কয় মলখিয়া। সো আমি শিওর নায় ইটা কিতা, আপনারা যদি কেউ ইটা জানিয়া থাকইন, প্লিজ আমারে কমেন্ট করি জানাইবা। আর আপনারা চাইলে ই শাকটা আপনারা ট্রাই কইরা দেখতা পারইন। আজকের মতো ইখানোই শেষ। Thank you everyone, thank you for watching my video.